রুজি করবায়, ফুয়ারও বাবা, বউরও জামাই, দামদরও হউর, ঠিক নি না ঠিক নায়? আর যে সময় কমর পড়ি যিবো, ঘরো তুমার কান্দাত গেলে দুর্গন্ধ লাগবো, ই সময় বউরও জামাই নাই, ফুয়ারও বাবাই নাই, ফুড়িরও বাবাই নাই, দামদরও হউর নাই। কথা ঠিক নি না? দুনিয়াটা তার অলাউ। زال دنیا چو عروس آراسته است، زال دنیا چو عروس آراسته است، در دو روزه شوی دیگر خسته است. ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি ফরমাইলা যে ই দুনিয়ার যে ধান্দা, ইগু মনে করো নয়া এক কইনা বেটি লাখান। সুবহানাল্লাহ কউক্কা। বুলে, কিলা? বুলে, ই বেটি যার গেছে বিয়া বয়, 2 দিন বাদে এন কাম শেষ, এর বাদে আরক জনর গেছে বিয়া বই যায়। দুনিয়ার হাল অলা নায়নি? অতদিন বাবায় কইলা, "ই ঘর আমার, ই জমিন আমার, ই রাস্তা আমার।" কয়দিন বাদে বাবা শেষ, কে কইবো আমার? কয়দিন বাদে ফুয়া শেষ, কে কইবো আমার? নাতি। অউ তাইন বুঝাইলা যে ই দুনিয়া ইখান কেউরর কুনুদিন নায়, হকলে ফালাইয়া যাওয়া লাগবো। হাউ বেটায় কইলা, "হায় রে দুনিয়া, কি চক্কর দিলা মানষরে আমারে, আর কি জিন্দাবাদ দিলা, এবলা কুন্তা নাই।" আমি বুঝ পাইয়ার যে আমি মরলেও মনে হয় আমারে মাটি দেওয়াত আর কুনুগু আইতা নায়। বেটা অলা নিরাশ অইছে। কইলা, "তে আর কিতা করতাম? আগে গিয়া এক কবরো হামাই যাই।" সুবহানাল্লাহ। আর মনে মনে অখান আনলা যে সারা দুনিয়ায় যখন লগ ছাড়ি দিছইন, আমারে বানাইছইন কে? আরক জোরা আওয়াজ দি কও। হেইন আমার লগ ছাড়তা নায়। আমি গুনা করিতেও লগ ছাড়তা নায়, নেকি করিতেও। গুনা করিতে দুজখো দিবা, তে লগ ছাড়ছইন নি? নেকি করিতে বেহেশতো দিবা, লগ ছাড়ছইন নি? আমার আল্লায় লগ ছাড়তা নায়। আমি আমার আল্লার রহমত থাকি নিরাশ নায়। অতা ভাবিয়া ভাবিয়া দুতারা বগলো লইছে। আর মসজিদে নববীর ফুব গালা বায় যে বড় কবরিস্তান বা হাজি সাব অকল তো আছইন ইনো, ইখানর নাম জন্নতুল বকি নায়নি? জন্নতুল বকি এবলাত ওয়াল ওয়াল দেওয়া, আগে ওয়াল আছিল না। আমি 90 ইংরেজিত পয়লা হজ করছি, হউ সময়ও দেখছি ইতলা খুলামেলা, আমরা ফজরর নামাজ পড়ি গিয়া চক্কর দিছি। অউ পুরানা এক কবরো বেটা তার লুকাইয়া বই রইছে, উপাস মরের। আমারে তো আর কেউ মাটিও দিতো নায়, ই যে অবস্থা দেখিয়ার হকলে লগ ছাড়িছইন, তে আর আমি আমার আগে কবরো হামাই যাই। অউ নিরাশ অইয়া হামাই গেছে। হামাইয়া কান্দের কার গেছে? আহা, বড় করি কও। গুনাগারম, গুনাগারম, গুনাগার, এলাহি মন গুনাগারম তু গফফার। ও আল্লাহ, আমি তো সারা জিন্দেগি গুনা করছি, এখন আইয়া কবরো বই থাকছি, কেউ আমারে দেখের না, তুমি আমারে দেখরায়, দয়া করি আমারে মাফ করি দেও। মুমিনর কিতা আল্লাহ? হও, মনো রাখিও, মুমিনর বন্ধু। কান্দন হুনিয়া কইলা, "রে, আমার বন্ধুয়ে কান্দের রে।" সুবহানাল্লাহ। আমার বন্ধুয়ে কান্দের রে, অগুরে সেমটিবার দরকার। রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় নির্দেশ দিলা যে তুমি স্বপ্নর মাধ্যমে গিয়া উমর রাদিয়াল্লাহু আনহু খলিফা নায়নি, তানরে গিয়া কইও, বেটা অগুরে হন্তনে তুলিয়া আনতা, আর তার মউত পর্যন্ত তান সরকারি গুদাম থাকি তার হেফাজতর ব্যবস্থা করতা। আর কইও তানরে, পয়লা গিয়া আমি আল্লার সালাম খান তার গেছে কইতা। তে আল্লায় যখন সালাম দিছইন, তে রসুলেও দিবা নানি? উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু তাহাজ্জুদর নমাজ পড়িয়া আর ফজরর নমাজর ইন্তেজার কররা চউখ মুজিয়া। আখতা দেখইন চকুর সামনে তাজদারে মদিনা, জিগর গোশায়ে আমিনা, জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইয়া উপস্থিত। আইয়া কইলা, "ও উমর, তুমি তো রাজ সিংহাসনো ঘুমাইরায়, তুমার কান্দাত আল্লার এক বন্দা উপাসে মারা যার, কবরস্থানর ভিতরে পড়ি রইছে। আল্লাহ রব্বুল আলামিনে আমারে পাঠাইছইন, কইয়া দিছইন আল্লার পক্ষ থাকি তান বন্ধুর গেছে গিয়া সালাম দিতায়, আমারও সালাম দিও। আর আল্লায় কইয়া দিছইন, অউ আল্লার বন্দারে তুমি আনিয়া আর বেটার মউত পর্যন্ত সরকারি গুদাম থাকি আর খাদিম লাগাইয়া তান হেফাজত করতায়।" কউক্কা, বন্ধুরে বন্ধুয়ে চাইছইন নি না চাইছইন না? চাইছইন না নি? ফজরর নমাজ পড়িয়াউ হজরত উমর রাদিয়াল্লাহু তাআলা আনহু লগে আরক সাহাবীরে লইয়া বার অইছইন খুব গুরুস্থান বায়। আর উমর রাদিয়াল্লাহু আনহুর আতো থাকতো ছোট লাট ছটি এগু, অগু আতো। আর হি বেটায় গাতো তনে দিন অইছে তো আখতা অলা কল্লা তুল্লা মারি চায়, কেউ আয় নি, কতইল বাদে চায়। আর হজরত উমরে উবাইয়া ধ্যান ধরি চাইরোবায় পাতা ঘুরাইয়া চাইরা না নি। আখতা দেখছইন হিয়ালর লাখান কল্লা তুলা মারছে বেটায়। সুবহানাল্লাহ, বড় করি কউক্কা। কইলা রে মামলত লাগি গেছে। আল্লার অত মায়ার বন্দা, মামলত লাগি গেছে। আস্তে আস্তে, আস্তে আস্তে, আস্তে আস্তে অউ সাহাবীরে লইয়া কান্দাত গেছে। যাওয়ার বাদে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু ফরমাইলা, "ও আল্লার বন্দা, পরওয়ারদিগারে আলমে রসুলর মাধ্যমে তুমার গেছে সালাম পৌঁছাইছইন, রসুলুল্লায়ও তুমার গেছে সালাম দিছইন।" যেমনে বেটা ইখান হুনছে কইল রে, সারা জিন্দেগি আমার আল্লারে বেজার করলাম গান গাইয়া গাইয়া, আর এবলা আইয়া বুড়া অইয়া কান্দা আবরাদেও আমার আল্লায় যখন আমারে কুরো লইলিছইন, ও দুতারা তুমারে আর দুনিয়াত রাখতাম নায়। হজরত উমর রাদিয়াল্লাহু তাআলা আনহুর সামনে দুতারা ভাঙ্গিয়া একেবারে গুড়া। হজরত উমরে গিয়া কইলা, "আসসালামু আলাইকুম।" আতো ছটি দেখিয়া বেটায় মনে মনে কয়, "আল্লায় জানে।" বেটায় তো বালা বালা মাতিরা মিঠা মিঠা, তুলার বাদে নি এন্ডা গরম করি হারায়। উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহুয়ে বেটারে লইয়া আইছইন। কার বন্ধু বা? মুমিন কার বন্ধু? يخرجهم من الظلمات إلى النور। আল্লাহু আকবার কউক্কা। তুলিয়া আনছইন, আনিয়া নিজে গোসল করাইছইন। কারণ আল্লার কত মায়ার নায় নি, যার গেছে আল্লায় নিজে সালাম দিরা, নিজে গোসল করাইছইন, খানি খাবাইছইন, বিছনা রেডি করছইন, বেটারে আরামর ব্যবস্থা করি দিছইন। আর কইলা, "বাবা, আল্লায় তুমারে হায়াত দেউক, যতদিন তুমি বাঁচবায়, সরকারি কোষাগার থাকি তুমার খেজমতর ব্যবস্থা করা অইবো।" ই আল্লাহ মরি গেছইন নি? মরি গেছইন নি? অউ তাইন জানাই দিলা, এ ইমানদার অকল, ইমানর উপরে সঠিক থাকো, রসুলর তরিকার উপরে মজবুত থাকো, দ্বীনর উপরে মজবুত থাকো, আল্লাহওয়ালা অকলর সঙ্গে থাকো। কাফির বেঈমানর রাস্তা ধরিও না, ইহুদি খ্রিস্টানর রাস্তা ধরিও না। ইহদিনাস সিরাতাল মুস্তাকিমরে ধরার চেষ্টা করো। কিতা করমু? يخرجهم من الظلمات إلى النور। তুমিতাইন যুদি গুনার অন্ধকারো ডুবি থাকো, তুমিতাইন যুদি গুনার অন্ধকারর মাঝে পড়ি থাকো, এর বাদেও আমি আল্লারে চিনার কারণে, আমারে ডরাইয়া কান্দার কারণে, আমারে পাইবা লাগি ওয়াজো যাওয়ার কারণে, আমারে পাইবা লাগি মাদ্রাসার খেদমত করার কারণে, আমি রব্বুল আলামিনে তুমার গুনার অন্ধকার দূর করি দিয়া তুমারে আমি নূরর রাস্তা দেখাইয়া দিমু। মিনাজ জুলুমাতি, অন্ধকার থাকি, গুনার কাম থাকি রক্ষা করিয়া আমি তুমারে হেদায়তর রাস্তা দেখাইয়া দিমু, তুমি হেদায়ত প্রাপ্ত অইবায়। রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা শরীফ থাকার 8 বছর পরে মক্কা শরীফ বিজয় করলা, করলা নায় নি বা? আর যে মক্কা বিজয় অইছে, রসুলুল্লায় এলান দিছইন, "মান দাখালা দারা আবি সুফিয়ান ফাহুয়া আমিন।" যেইন আবু সুফিয়ানর ঘরো হামাই যিবায়, তান উপরে কুনু আক্রমণ করা যাইতো নায়। যেইন দরজা লাগাইয়া তুমার ঘরো বন্ধ অইযিবায়, তুমার উপরে কুনু আক্রমণ অইতো নায়। ওইভাবে বিভিন্ন পন্থা দেখাইয়া দিছইন। রসুলরে আল্লায় পাঠাইছইন নি মানুষ মারবা লাগি? বড় করি কওবা, মানুষ মারবা লাগি পাঠাইছইন? কাফির অকলর লিডার অকলর মাজর বড় এক লিডার, এর নাম অইলো ফুজালা ইবনে উমায়ের। নাম কিতা কইছি কউক্কা চাই? হিবাজু না কইয়া খালি ফুজালাউ কও। বেটার নাম কিতা? ফুজালা। বাফর নাম উমায়ের। ই বেটা বড় ডাট লিডার, বেমুখা লিডার। বেটায় কইলো যে, আইজ অত বছর থাকি যে মোহাম্মদর বিরুদ্ধে গেলাম, চললাম, আইজ ডরাইয়া তানরে মানি লইতাম নি? যেতা অয় অইবো, আইজ তানরে লইয়া মরি যিতাম। হায় হায়, নাউজুবিল্লাহ খান যেমন মরা মুখা লাখান পড়ি যায়। আইজ তানরে লইয়া মরি যিতাম। তে লইয়া মরার পন্থা কিতা বার করতো বেটায়? আইজ যুদি তলোয়ার লইয়া বার অইতে উবাইতো পারবো নি জাগা? মুসলমানে মক্কা শরীফ বেড়া। বেটায় পন্থা অবলম্বন করছে। সাহাবায়ে কেরাম এবং আল্লার রসুলে তো এহরাম বান্ধিয়া বয়তুল্লাহ শরীফ তোয়াফ কররা নানি। হে বেটায়ও তোয়াফর কাপড় উপড় ফিনছে খুব জুত করি। আর ফাড়ত অইছে ডেগার। মারতো কারে? কও, কও। আল্লার নবীরে। ফাড়ো যে ডেগার তোর নবীরে মারতো যার হেইন বুঝ পাইরা নি? বড় করি কও না। হজাগ না ঘুমতায়? হজাগ। হেইন জিবরিলে আমিন আলাইহিস সালামর গেছে ফুজালার ছবি উবি দিয়া কইলা, "অউ নিয়া আমার দুস্তরে দেখাইও, অগিয়ে তানরে মারবা লাগি এহরামর কাপড় ফিন্দিয়া, কাপড়র চিপাত ডেগার হারাইয়া হরম শরীফো চক্কর দের।" ইলা যুদি আমরা হুনতাম, তে কইলাম অনে রে, আমার কুনুগু আছইন না নাই? মাতো না কেনে? অমুকর ফুয়ায় বুলে দা লইয়া আইছে বে মাদ্রাসার গেছে। অলা নায় নি? রহমতুল্লিল আলামিন। ছবি দেখিয়া কইন, "আহারে, বুঝছে না।" কও সুবহানাল্লাহ। বুঝছে না, আমারে চিনছে না। আমারে যুদি চিনতো, আমারে যুদি বুঝতো, তে দুনিয়ার অন্ধকার থাকিও বার অইতো, আখেরাতর জাহান্নামর অন্ধকার থাকিও বার অইযিতো। আল্লাহ, তুমি তারে বুঝার তৌফিক দেও। হে তানরে মারার ফন্দিত, আর তাইন তার হেদায়তর দোয়া। সুবহানাল্লাহ, বড় করি কও। আচ্ছা, এখন রসুল তো চেরা যখন দেখছইন, তে হরমত তোয়াফ করতে কিছু চাইরা নানি, অউ মানুষটা দেখিনি। আর হে বেটা আছে উত্তর রসুলর দ্বন্দ্ব, যে কুনু শেব মতো পাইতাম আর মারিতাম। এহরামো চক্কর দিরা, চক্কর দিরা, চক্কর দিরা, চক্কর দিরা, আখতা আইয়াউ রসুলর সামনে উপস্থিত। বড় করি সুবহানাল্লাহ। রসুলর চেরা মুবারকর বায় চাওয়ার বাদে তলোয়ার তুলতো ইলা কুনু মাইর ফুত আছে নি? হ্যাঁ? জাবির ইবনে আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, রসুলুল্লায় লালে আর সাদায় হির হির এক চাদ্দর উড়িয়া মদিনার মসজিদর খুঁটা লগে এলাইন দি বইছইন আর 14 রাইতকুর চান্দ উঠিছে। আমি গেছি, গিয়া রসুলুল্লাহর বায় চাইলাম, চাইয়া আমি বুঝ পাইলাম, ই এলাকা সারা আলোকিত অইগেছেগি। তখন আমি চান্দর বায় একবার চাই, আর মদিনার চান্দর বায় একবার চাই। কয়েকবার চাইতে চাইতে আমি নিজে সিদ্ধান্ত নিলাম, আসমানর চান্দর চাইতেও আমার মদিনার চান্দর চেহারা মোবারক সুন্দর। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় ফরমাইলা যে, জুলাইখায় যেতা বেটিন্তরে দাওয়াত দি নিয়া ইউসুফ আলাইহিস সালামরে দেখাইছিল, হিতা ইউসুফ আলাইহিস সালামরে দেখিয়া আঙ্গুল কাটি দিছলা না? হায় রে হায়, হউ বেটিনগুইন্তে যুদি আমার মুহাম্মদুর রাসূলুল্লাহরে দেখতা, তে মনে কয় ইতায় কইলজার ডেটা কাটিলিলা অনে। কত সুন্দর। এক। দুই নম্বর অইলো, রাসূলুল্লায় ফরমাইছইন, "নুসিরতু বির রু'বে।" আল্লায় আমারে সাইয্য করছইন এক জিনিস দিয়া, যে দুশমন আমার কান্দা লইতে হে তার ভিতরে একটা ডর হামাই যায়, এগু অটোমেটিক। ফুজালা ইবনে উমাইর গিয়া যেমনে মুখামুখি অইছইন, রাসূলুল্লায় জিকাইলা, "আআনতা ফুজালা?" সুবহানাল্লাহ। তুমার নাম ফুজালা নি? ই কথাটা জিকাইতেউ বুঝা গেছে না নি, অউ মনে কয় হে আমার কথা কইয়া গেছে। মাতইন না কেনে বা? ফুজালায় বুঝিলাইছইন যে আর কুন্তা নায়, উপরে থাকিউ খবর অইগেছে। রহমতুল্লিল আলামিনে অলা সিনাত আত দিছইন। আত দিয়া কইলা, "মনর মাঝে বাদ কুন্তা থাকে তে ফালাই দেও। আর কলিমা পড়িয়া ইমান আনিলাও।" নিজে স্বীকার কররা, "ইয়া রাসূলুল্লাহ।" অতদিন ইয়া রাসূলুল্লাহ কইছইন না। "ইয়া রাসূলুল্লাহ, আমি তো বুঝছি না, আপনে আমার সিনাত যেমনে আত দিছইন, আমি বুঝ পাইয়ার বরফর মতো আমার কইলজা ঠান্ডা অইগেছে। আর আমার ভিতরে আর কুন্তা নাই। অউ অখানতাউ আপনার চেহারা মোবারক দেখতাম আর কলিমা পড়িয়া ইসলামর ঝান্ডার তলে হামাইতাম।" ইলা নূর। মাতইন না কেনে? আল্লায় কুন পথ ধরাইছইন? নূরর পথ নায় নি? আগে কুফরির অন্ধকারো আছলা, রসুলর কান্দা লইতেউ আল্লাহ তাআলায় কুন পথ ধরাইছইন? الله ولي الذين آمنوا। হে মুসলমান যুবক ভাই অকল, মুসলমান মুরব্বী বাবা অকল, মুসলমান ঘরর মা বইন অকল, আল্লাহ তুমরার দুশমন নায়, আল্লাহ তুমরার কিতা শত্রু নায়, রব্বুল আলামিন সব সময় আমরার বন্ধু। এর লাগি তো কোরআন শরীফো ফরমাইলা, قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا। বরুণার সাব রহমতুল্লাহ আলাইহি কইতা, বাদশা তুমি লা তাকনাতু বলেছ শুনিয়া, দুয়ারে আসিনু বাগরা ভিখারি সাজিয়া। ও আল্লাহ, তুমি কইয়া দিছো, আমরা যত দুষ করি, তুমার দয়া থাকি নিরাশ অইতাম না। তুমি অত দয়াল আমরার উপরে, আমি গুনা করিলাইছি, দয়া করি আমারে মাফ করি দেও। আল্লায় কইলা, আমার কাম অইলো ইমানদাররে নূরর রাস্তা দেখাইয়া দেওয়া। সুবহানাল্লাহ। অন্ধকার থাকি নূরি রাস্তা ধরাইয়া দেওয়া। নিশ্চিত আল্লার রহমতর নজর অইছে, আর দরগা বাহারপুরর মানষরে আল্লাহ তাআলায় নূরর রাস্তা ধরবার এক পথ খুলি দিছে। মাতইন না কেনে বা? কেউ জাগা দিরা 1 ডিসিমেল, 2 ডিসিমেল, গতবার তো বাক্কা ক ডিসিমেল চান্দাও করিয়া গেলাম।